이쪽으로 오세요. 펑크 나셨네. 예. 잡아보세요. 찔린 건 없네요, 특별히. 어디서 그런 건지 모르겠어요. 잡고 계세요. 아니, 뒷바퀴. 아니, 뒷바퀴 들 필요 없고요. 왜 미역도 들고 있네. 잠깐만요. 내려놓으세요. 살짝. 포크만 땅에 닿게. 이쪽 구석으로 들으세요. 포크가 땅에 살짝만 닿게. 고쳐주시는 분. 장비가 다 있으시구나. 예, 이게 침이에요. 벗기는 거 어렵거든. 벗기는 게 어려워. 푸슉 소리가 났는데? 푸슉 소리가 났다고요? 네. 언덕 같은데, 아니, 턱 같은 데서 이제 한번 탁 지켜가지고 그런 것 같은데요. 그럴 때는 엉덩이를 살짝 들어주셔야 돼요. 페달에다가 체중을 싣고 엉덩이를 살짝 들어줘야 돼요. 앞바퀴 뒷바퀴를 공평하게. 비 올려나? 여기 한 번 쏟아지지 않았어요? 예, 저쪽에 쏟아졌어요. 이거 타이어 사망했어요. 갔어요? 아이고. 가서 그냥 바꾸셔야 돼요. 왜냐면 철심이 보이는 순간 그거 끝이에요. 여태까지 남자분이 펑크 난 거밖에 못 봤거든요. 여자분이 펑크 난 경우는 거의 없었어요. 왜냐하면 여자는 남자보다 좀 최소한 10kg는 가볍기 때문에. 지금 바람이 안 들어가고 있어요. 여기서 바람 새는 데를 찾아주세요. 지금 바람이 채워지지도 않아요. 여기다. 펑크가 나가지고 제대로. 그래도 사장님이 지나가시다가 딱 봤어. 끌고 가는 걸. 예, 두 분이서 나란히 끄고 그래. 이런 경우에는 한 분이 펑크 나가지고 한 분이 이제 버릴 수가 없으니까요. 그렇게 되는 거죠. 이건 가져가다가 버려주세요. 예. 샵에서 배웠거든요. 저기 중화동 바이크랩이라고 있어요. 거기서 이제 자전거 이제 판매하고 창업하실 분들 뭐 그런 거 바람이 새는지를 재확인해 보게요. 아, 뺨 같은 데나 귀로 대세요. 시시시식 소리가 나는지 약간 눌러 보시고요. 전혀 안 나죠? 네. 그러면 합격이에요. 잘 됐다. 그러자. 브레이크 아까 잡을 때 뭐 이 타이어는 끝났으니까요. 써도 되긴 되는데 불안해서. 자, 잡아주세요. 네. 오, 뜨거워지네. 내리세요. 똑바로 세워주세요.
이거 너무 세다. 이것도 너무 세네. 이 정도는 되겠네. 닿는 데가 아무 데도 없어야 돼요. 신용산역이라고 있어요. 용산역. 브레이크 잡아보세요. 놨다 앞에. 네, 잡았다 놨다. 잠깐만요. 네, 잡았다 놨다. 됐어요. 감사합니다. 네, 조심해서 타고 가세요. 아, 예.